쌍둥이 엄마 황희 형입니다. 씻어야 돼. 씻자. 다섯 살 거야. 얼른 좀 씌워야 돼. 어이구, 여기로 가세요. 너무 예뻐, 너무 신랑없이 가요. 편하게. 밥값 내기하자, 손 먹고. 술 마셔. 또 마시면 안 될 것 같은데? 또 계속 마셔. 비밀 있어? 웃으면서 넘길 수 있을. 나도 웃으면서. 아, 아, 아. 아, 미쓰라지네. 아, 미쓰라지. 대박이다. 아, 너무 잘했겠다. 아, 잘했어. 신났어, 신났어.